태국의 한 아파트 반려동물 금지 규정이 있는데 이웃집에서 개 키우면서 밤낮으로 지저댐. 아 진짜 미치겠네. 2년 동안 소음에 시달린 와나손이라는 남성. 관리사무소에 수십 번 신고했지만 저희도 어쩔 수 없어요. 아무런 조치 없음. 그래서 이 남자가 생각해낸 복수 방법이 아파트 복도에 반려뱀 2마리를 풀어놓은 그냥 작은 뱀도 아니고 사람 팔뚝만한 커다란 뱀들이 복도를 스르르 뛰어다니는 거. 오늘은 2마리지만 내일은 더 가져올 것이다. 페이스북에 영상까지 올리며 선전포고해버림. 이 영상이 온라인에 퍼지자 네티즌들 반응 폭발함. 개주인 아직 살아있냐? 뱀이 개 잡아먹을 것 같다. 다음엔 관리사무소에서 뱀 발견될지도 모른다. 완전 응원 댓글 잔치 크크크. 결국 논란이 커지자 관리사무소도 움직임. 개주인한테 벌금 42만원 개돈 내보내라고 명령. 와나손한테도 경고장 날아감. 뱀도 빨리 치우세요. 2년간 무시하던 관리사무소가 뱀 나오니까 하루 만에 해결됨.